މިހާރު މީޑިއާއަކު ނޫން މިއުޅެނީ. އެކަމް އަނެއް ކުރިން އެންމެ ފުރަތަމަ މީޑިއާގަ އުޅުނު އިރުގަ ގާތްގަނޑަކަށް 17 ވަރަކަށް އިޔާސް އަނެއް މީޑިއާގަ ހޭދަ ކުރިން. ދެން ހަމަ އެއީ ހަމަ ޓީވީއެމްގަ އަޅުގަނޑު 17 އިޔާސް ވެސް ހޭދަ ކުރިން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ވަނީ ހަމަ އެނައުންސަރއަކަށް ވަނީ. ދެން ވަދެފަ މި އެ މަގާމުގަ ހުރެގެން އަޅުގަނޑު އަނެއް އެ ބަދަލުވީ އަނެއް ނިއުސްރޫމަށް ޖާނަލިސްޓަކަށް ބަދަލުވީ. ދެން ޖާނަލިސްޓަކަށް ބަދަލުވެގެން ދެން އެކި އެކި މަގާމްތައް، ޕްރޮމޯޝަންތަކާ އެއްޗެހި ލިބެމުން ގޮސް ދެން މި އެންމެ ފަހުން ވަކި ވީއިރުގަ މި ނިއުސްރޫމްގެ އެގްޒެކެޓިވް އެޑިޓަރަކަށް އަޅުގަނޑު. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވަން އިރުގަ ތި ވިދާޅުވިހެން ހަމަ ވަރަށް މަދު އަންހެނުން. ދެން އެކަމަކުވެސް މި އޭރުވެސް ހަމަ ފާހަގަ ކޮށްލަން މި ހަމަ އޭރުގެ މެނޭޖްމަންޓްގެ ފަރާތުން ހަމަ މި ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބުނު ކުރިއަށް ދާން. މި ވަރަށް ބޮޑަށް ކިޔާދީ ކަންތައްތައް ކުރިއަށް ދާން ވާ މަގު ދައްކާދީ އެގޮތަށް ހަމަ މި ވަރަށް ހެލްޕްފުލް މި އޭރުގެ މެނޭޖްމަންޓް. ދެން މި އަންހެނުން އޭރު މަދުކަމަށް ވިޔަސް މި އޭރުގަ ވެސް މި އެހާ ގިނަ މި ބައިވަރު ފިރިހެނުންތަކަކާ އެކީގަ މަދު އަންހެނުންތަކެއް މަސައްކަތް ކުރިއިރުގަ ވެސް މި ވަރަށް މި ރަނގަޅު މާހައުލެއް އޭރު ވެސް ވަރކް ކުރަން ލިބިފަ އޮތީ. އެހެންވީމަ ދެން ވަރަށް ހިތްހަމަޖެހޭ. އެއީ ކަންނޭނގެ އަސްލު މި ދާއިރާއިން އަސްލު ކުރިއަށް ދާން އެހާ ގިނަ ދުވަހު އެ ދާއިރާގަ މަސައްކަތް ކުރަން ހިތްވަރު ލިބި ކުރިއަށް ދިޔުމުގެ މި ޝައުގުވެރިކަން އުފެދިގެން އެގޮތުގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ދާން ފުރުސަތު ލިބިގެން ދިޔަ ވެސް އަސްލު އެ މާހައުލު މި ހިތްހަމަޖެހުމާ އެ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު އޮތީމަ. ދެން މި އެހެން ނަމަވެސް އެކަ މި ގޮންޖެހުންތަކެއް ކުރިމަތިވޭ އަންހެނުންނަށް ވީމަ، މި ބައެއް ކަހަލަ މި ހާލަތްތަކުގަ އަންހެނަކަށް ވީތީ ނުކުރެވޭ ކަންކަން ވެސް ހުރޭ އޭރުގަ. ދެން މިހާރާ އޭރާ ހަމަ ވަރަށް ބޮޑަށް ތަފާތު ދެއްތޯ. ޓެކްނިކަލީ ވެސް އަޅުގަނޑުމެން ޓީވީއެމްގަ އުޅުނުއިރުގަ މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، މިހާރު ހަމަ މި އަންހެން ކުދިންނަށް ވެސް ހަމަ ކުދި ކުދި ކެމެރާތައް ސްޓޭންޑް ހިފައިގެން ހަމަ ނައްޓާލެވޭނެ ހަމަ ޝޫޓިންއަށް ކޮންމެ ވަގުތެއްގަ ވެސް. ބްރޭކިން ނިއުސްއެއް އައިސްއިއްޔާ ހަމަ ސައިކަލެއްގެ ފަހަތަށް އަރައިގެން ވެސް ހަމަ ދުއްވައިގަނެވޭނެ. އެކަމަކު އޭރު އަޅުގަނޑުމެންގެ ރިސޯސަސްތައް ހުންނަނީ މި ހަމަ މި އޭރުގެ ހާލަތަށް ބަލާއިރުގަ ހަމަ ބޮޑެތި ސިންގާ ކެމެރާތައް ހުންނަނީ ހަމަ ކޮނޑުމަތީގަ ނަގައިގެން އަދި ރިކޯޑަރުތަކާ އެއްޗެހި ވެސް ހުންނާނެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކުގަ މި ހަމަ އަންހެނުންނަށް އެ މަސައްކަތް ކުރުމުގަ ދަތިތަކެއް ހުރި. އެކަމަކު މިހާރު އަސްލުގަ މި މަސައްކަތުގަ އުޅޭއިރުގަ ފާހަގަކޮށްލަން ޖެހެނީ މި އަންހެން ކުދިންނަށް ހަމަ ވަރަށް ފްލެކްސިބަލްކޮށް މި ދާއިރާގަ ވެސް މަސައްކަތް ކުރެވޭ ކަހަލަ މި ރިސޯސަސްތައް މާހައުލުތައް އެބަހުރި ދެއްތޯ. އެހެންވީމަ އަސްލު އޭރާ މިހާރާ ބަލާއިރުގަ ހަމަ މި ތަފާތު އެކި ގޮތްގޮތުން ހުރި ހަމަ ގޮންޖެހުންތަކެއް ވެސް އަދި ކުރިއަށް ދާން އަންހެނަކަށް ވީތީ. އަދި ހާއްސަކޮށް އަނެއް އަންހެނަކަށް ވީމަ މިހާރު މި ކުރިމަތިވާ ގޮތަށް މި މިސާލަކަށް ވިހެއުމުގަ މި ހުންނަ ލިބޭ ދުވަސްތަކާ، ވިހުމާ ގުޅިގެން ނަގަންޖެހޭ ޗުއްޓީތަކާ، އަދި މި މާބަނޑު އަންހެނުންނަށް މި ލިބިގެންދާ ފުރުސަތުތަކާ، އެކަހަލަ އެއްޗިއްސެއް ހަގީގަތުގަ އޭރަކު ނޯވޭ. އެހެންވީމަ އެކަ ރަށްރަށަށް ދިޔުމާ މިކަހަލަ ކަންތައްތަކުގަ ވެސް ހުރޭ އުނދަގޫތަކެއް. އެކަމަކު މިހާރާ އަޅާ ބަލާއިރުގަ އަޅުގަނޑަށް ހީވަނީ މި އޭރުވެސް ހަގީގަތުގަ މި އެހާ ގޯހެއް ނޫން ކަންނޭނގެ. އެކަމަކު އޭރުވެސް ހުރި ގޮންޖެހުންތަކެއް އަޅުގަނޑުމެން. މި އަސްލު ހަގީގަތުގަ މި އެޑިޓަރ ލެވެލްއަކީ ދެން އެއީ ހަމަ ވަރަށް މި ހައި އެކްސްޕީރިއަންސް ދެން އަދި މި ހަމަ ވަރަށް މި ގިނަ ދުވަހުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރީޗް ވެވެން ޖެހޭ ލެވެލްއެއް ދެއްތޯ އެއީ. މި ދުނިޔޭގެ ގައުމުތަކަށް ބަލާލާއިރުގަ ވެސް މި އެޑިޓާއަކަށް މި ދަނީ ވެސް ހަމަ މި ވަރަށް ގިނަ ތަޖުރިބާޔާ ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތް މި އެ ހުނަރު ލިބިގެން މި ދަނީ. އެހެންވީމަ އަދި އަލަށް ހަމަ ވަންނަ ކުއްޖާޔަށް ދެތިން އަހަރުގެ ތެރޭގަ މިސާލަކަށް އެޑިޓާއަކަށް ނުވަތަ ސީނިއާ އެޑިޓާ، އެގްޒެކެޓިވް އެޑިޓާއަކަށް މި އެ ލެވެލްތަކަށް ދާން ތަންކޮޅެއް ދަތިވެދާނެ. އެކަމް މިހާރު ހަގީގަތުގަ ހަމަ ކިޔަވައިގެން ވަރަށް މޮޅު، ހަމަ ވަރަށް ރަނގަޅު ކުދިން އެބަތިބި. މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑަށް ހީވަނީ މި އެ ޓާގެޓަށް ހަމަ ރީޗްވާން އެހާ އުނދަގުލެއް ނުވާނެހެން. މީޑިއާގަ ހޭދަކުރި ދުވަސްތަކުގެ ތެރޭގަ ދެން ހަމަ އެންމެ ހަނދާނުން ނުފިލާ ތަޖުރިބާތަކެކޭ ބުނެވެނީ ހަމަ ސުނާމީގެ ކާރިސާގެ ތަޖުރިބާތައް. ދެން މި އެ ދުވަސްތަކަކީ ހަގީގަތުގަ މި ހަމަ ވަރަށް މި އެހެން ކަހަލަ އިހުސާސްތަކަކާ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަން ޖެހުނު ދުވަސްތަކެއް. ގާތްގަނޑަކަށް 21 ދުވަސް ވަންދެން ހަމަ ނުނިދާ ހޭލާ ތިބެގެން އަޅުގަނޑުމެން ހަމަ ކޮންޓިނިއުއަސް ލައިވް ކަވަރޭޖްތަކެއް ކުރިއަށް ގެންދިޔައީ. ދެން އޭރުގަ މި ކުރިން ވެސް މި ބުނިހެން އެކަ މި އެހާ ބައިވަރު ރިސޯސްތަކެއް ނުހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހިރަ ރިސޯސްތަކާ އެކީގަ ވަރަށް މަދު ބަޔަކު މި ތިބެނީ. ދެން މި ވަރަށް އެހެން ކަހަލަ ދެއްތޯ އެ ފެންނަމުންދާ މަންޒަރުތަކާ، މި ބައެއް ފަރާތްތަކުން ހަމަ އަޅުގަނޑުމެން ގުޅާލީމަ، މި އެ ރޯ ރުއިމާ، ދެން އެކަހަލަ ވަރަށް ހިތްދަތިކަން މަތީގަ ގިނަ ފަހަރަށް ހަމަ އަޅުމެންނަށް ހަމަ ރޮވޭ ފަހަރުވެސް އާދޭ. ހަމަ ވަރަށް ކެތް ނުކުރެވޭ ކަހަލަ ވާހަކަތައްވެސް ހަމަ އަޑުއިވޭ. އެހެންމަ ހަގީގަތުގަ މި މިހާތަނަށްވެސް ހަމަ އެންމެ ބޮޑަށް މި ހަނދާނުން ނުނެތޭ ދުވަސްކޮޅަކީ ހަމަ އެއީ ސުނާމީ ކާރިސާގަ އަޅުމެން އެ ހޭދަކުރި ދުވަސްތައް. ދެން ހުންނާނެ އެހެން ނޫނަސް ދެން ހަމަ ވަރަށް ބައިވަރު އަނެއް އެކްސްޕީރިއެންސްތައް ކުރެވިފަ ހުންނާނެ. މި އަޅުގަނޑު އެންމެ މި ހިތްހަމަޖެހެނީ އަޅުގަނޑު މީޑިއާގެ ދާއިރާގަ މަސައްކަތް ކުރިއިރުގަ ހަމަ މި ބެލުންތެރިންގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނު ސަޕޯޓް. ދެން ހަމަ މި ވަރަށް މި ގިނަ ބޭބޭފުޅުންގެ ފަރާތުން އެ ލިބުނު ކޮމެންޓްސްތަކާ، ދެން އަދި އަޅުން ކުރިއަށް ދިއުމަށްޓަކާ އެ ކޮމެންޓްސްތަކަކީ ވަރަށް ބޮޑު ހިތްވަރަކަށް ލިބިގެން. އެހެންމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑަށް ތާއީދު ކުރާ މީހުން ނުވަތަ އަޅުގަނޑު ޓީވީން ފެނުނީމަ އަޅުގަނޑު ބަލައިގެން މި އެ ފަރާތްތަކުން އަޅުގަނޑަށް އެ ދެއްވި ލޯބި ފެނުނީމަ އެ ހުންނަ ގާތްކަމާ މި އެ އިހުސާސްތައް އެއީ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު އެއްޗެއް. އަޅުން ގަބޫލުކުރާ ގޮތުގަ އެއީ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު އުފަލެއް ލިބުނު. މީޑިއާ ދާއިރާގަ ދެން ވަރަށް ގިނަ ދުވަހު އުޅެވުނީމަ ދެން ހަމަ މި ލިބުނު ޗާންސްގަ ހަމަ ހިތަށް އެރީ އަސްލު ސިޔާސީ ދާއިރާއަކީ ވެސް އަސްލުގަ އަންހެނުން ހަމަ ކުރިއަށްދާން ވަރަށް ރަނގަޅު ދާއިރާއެކޭ. މި ހަގީގަތުގަ މި ދާއިރާގަ އަދިވެސް މި ސިޔާސީ ދާއިރާގަ އަންހެނުން މި ތަންކޮޅެއް މަތީ ލެވެލްގަ މި އެ ތިބެން ޖެހޭ ވަރަކަށް ނުއެއް ނެތްކަންނޭނގެ. އެ ފުރުސަތުތައް ހުރި ނަމަވެސް މިސާލަކަށް މި ކަމުގެ ތެރެއަށް މި ވަންނަ މީހުން މި ތަންކޮޅެއް މަދު އަދިވެސް މި އަޅުންމެންގެ މި ރާއްޖޭގަ މި ފިރިހެނުން މި ދާއިރާގަ މި އުޅޭ ނިސްބަތާ ބަލާއިރުގަ. އެހެންމަ މި އަންހެނުން ވެސް މި އަނެއް ހަމަ ނުކުންނަ ރަނގަޅު ދާއިރާއެއްގެ ގޮތުގަ އަދި ކުރިއަށް ދާން ކުރިއަށް އޮތް ތަނުގަ ވެސް މި ދާއިރާ ކުރިއަށް ދާން ބޭނުންވާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މީޑިއާ ދާއިރާ ދޫކޮށްފަ ސިޔާސީ ދާއިރާ އަނެއް ކުރިމަތިލީ. ދެން މި ދާއިރާ ވަނީ މަސް ހަގީގަތުގަ މި ހަމަ ވަރަށް އިންޓްރެސްޓިން ދާއިރާއެއް ހަގީގަތުގަ މީ ވެސް. މި ކޮންމެ ދުވަހަކު ވެސް ހަމަ އާ ތަޖުރިބާތަކެއް މި ލިބިގެން ދަނީ. ވަރަށް ގިނަ ބަޔަކާ ދިމާވެ، މި ވަރަށް ގިނަ ރަށްރަށަށް ދަތުރު ކުރެވި، މި ވަރަށް ގިނަ މީހުންގެ ހިޔާލާ، އެމީހުންގެ ސަޕޯޓާ، މިހެން ގޮސް މި ހަމަ އެކަ ކުރިން ވެސް މީޑިއާގެ ދާއިރާގަ ވެސް މީހުންނާ އެ އިންނަ އެންގޭޖްމަންޓް ހަމަ އެކަހަލަ ގޮތަކަށް ހަމަ މި ދާއިރާގަ ވެސް އެބަ އިނދޭ. އެހެންވީމަ އެކަ މި ކުޑަ ކޮންމެސް ވަރަކަށް ތަފާތު ނަމަވެސް، މި ވަރަށް ގިނަ ބަޔަކާ ބައްދަލުވެ، މި ވާހަކަ ދައްކާލާ ހިޔާލު ބަދަލުކޮށް މިކަހަލަ ފުރުސަތުތަކެއް ލިބިގެން އެބަދޭ ސިޔާސީ ދާއިރާގަ އުޅޭއިރުގަ ވެސް. މީހުންގެ މި އަނެއް ލޯބި ވެސް އެބަ ލިބޭ. ހަމަ ސިޔާސީ ދާއިރާގަ އުޅޭއިރު މީހުންގެ މި ރުޅިވެރިކަމާ ވެސް ހަމަ ކުރިމަތިލާން ޖެހޭނެ. ހަމަ މިކަހަލަ ހުރިހާ ކަންތައްތަކެއް ވެސް ހަމަ ސިޔާސީ ދާއިރާގަ ވެސް އެބަ. ދެން މިހާރު މި ކުރާ ކަމަކީ ހަގީގަތުގަ އަޅުގަނޑަކީ މިހާރު އަނެއް ޕީޕީއެމްގެ ޗީފް ސްޕޯކްސް ޕާސަން އަދި ދެ ޕާޓީ އެކުވެގެން ހަދާފަ މި އޮންނަ ޖޮއިންޓް ދެ ޕާޓީގެ ވެސް ހަމަ ޗީފް ސްޕޯކްސް ޕާސަންގެ ގޮތުގަ މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. ޕީޕީއެމް ހިޔާރުކުރީ މި އޭރުގަ ވެސް އަޅުން ގަބޫލުކުރެވުނީ ހަމަ ޕީޕީއެމްގެ ސިޔާސަތުތަކާ ދެން އަދި އަނެއް ޕީޕީއެމުން ކުރަމުންދިޔަ މަސައްކަތްތަކަކީ އަސްލު ހަގީގަތުގަ މި ގައުމަށް ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއްގެ ގޮތުގަ. ދެން އަނެއްކާ މި ރައީސް ޔާމީނަކީ އަޅުން ހަމަ ވަރަށް ސަޕޯޓް ކުރާ ފަރާތެއް އޭރުވެސް. އެމަ ރައީސް ޔާމީން އެ ގެންގުޅުއްވި ޕޮލިސީސްތަކާ އެމަނިކުފާނު އެ ގެންގުޅުއްވާ ސިޔާސަތުތަކަށް މި ހަމަ ތާއީދު ކުރާތީވެ ޕީޕީއެމްއަށް ޖޮއިން ކުރީ. ދެން ޕީޕީއެމްއަށް ޖޮއިން ކުރީމަ ހަގީގަތުގަ އެނގިގެން ދިޔައީ މި އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ މި އެއީ ހަމަ މި ރައީސް ޔާމީން އެ ކުރައްވަމުން ގެންދެވި މަސައްކަތްތަކަކީ މި ވަރަށް ތަފާތު މަސައްކަތްތަކެއްކަން ގައުމަށްޓަކާ. ދެން އަދި އެގޮތަށް އެ މަސައްކަތް އަދި މިހާތަނަކަށް އެހެން ބޭފުޅަކަށް ކުރެވޭ ތަނެއް ނުފެނޭ. ހަމަ ހަގީގަތުގަ އިތުރަށް ވަރަށް ބޮޑަށް މި ކަމުގެ ތެރޭގަ އުޅުމަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެންދޭ. ހާއްސަކޮށް ރައީސް ޔާމީނާ އެހާ ގާތުން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބި، އެމަނިކުފާނުގެ މި އެ ކަންތައްތައް މި ހަމަ ކައިރިން ބަލާލުމުގެ ފުރުސަތު ލިބުނީމަ ވަރަށް ވަރުގަދަ ލީޑަރެއް އަސްލު ހަގީގަތުގަ ރައީސް ޔާމީނަކީ. މަޖިލިސަށް އަޅުގަނޑު އަނެއް ކުރިމަތިލީ ދިގަރު ދާއިރާއަށް. ދެން އެ ދާއިރާއަށް އަޅުގަނޑު ކުރިމަތިލީއިރުގަ ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވި. ދެން އޭރުގަ މި ޕާޓީއަށްވެސް ހުރި އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކެއް. ދެން މި އެހެންނަމަވެސް އޭގެ އިތުރަށް އަޅުގަނޑަށް ކުރިމަތިވި އެންމެ ބޮޑު ގޮންޖެހުމަކަށްވީ އެ ދާއިރާއަށް ކުރިމަތި ލާފަ ތިބި ކެންޑިޑޭޓުންގެ ތެރޭގަ ހަމަ ވަރަށް ނުފޫޒުގަދަ ބޭފުޅުން ވެސް ތިއްބެވި. އެހެން އެކަ މި ތާރީހުގެ ތެރޭގަ ވެސް އެކަލަ މި އޮންނަ ކަހަލަ މި ނާޖާއިޒް ކަންތައްތަކެއް މި ދެން އަޅުން ދަންނަވާނީ ކޮރަޕްޝަންގެ ކަންތައްތަކެކޭ އެއީ ހަގީގަތުގަ. އެ މަޖްލިސް ގޮނޑި ހޯދުމަށްޓަކާ އެކަލަ މި ފައިސާ ބެހުމާ، މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހަގީގަތުގަ މި އަޅުންމެންގެ މި މުޖްތަމަޢުގެ ތެރޭގަ މިކަހަލަ ކޮންމެ އިންތިހާބަކާ ދިމާކޮށް ކުރިން އެބަދޭ. އެހެންމަ އަޅުގަނޑުމެން އެކަ އަންހެނުންގެ ގޮތުގަ މި ކަހަލަ ދާއިރާތަކަށް ކުރިމަތިލީމަ، އޭގެ ހަމަ ވަރަށް ބޮޑެތި ދަތިތައް ކުރިމަތިވޭ. ދެން ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ކުރިމަތިވި. ހަމަ ނުފޫޒާ ބާރުގެ ބޭނުންކޮށްގެން ހަމަ އަންހެނަކަށް ވީތީވެ އެކަ އެމީހާ ދަށްކޮށްލަން ކުރެވޭ މަސައްކަތްތައް އަދިވެސް އެބަހުރި. ހަމަ މި ޕާޓީ އެވަގުތު އޮތް ހާލަތާ އަދި އެ ދާއިރާ ކުރިމަތިލާފަ ތިބި ކެންޑިޑޭޓުންނާ އަދި މި ޒަމާންތަކެއް ވަންދެން އެ ދާއިރާގެ ކަންތައްތައް ހިނގާފަ ހުރި ގޮތާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު މި ހަމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވި. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސިޔާސީ ދާއިރާ މި ވަންނަން ބޭނުންވާ އަންހެނުންނަށް މި ހުރިހާ ޕާޓީތަކެއްގަ ވެސް އެބަ އޮތް ފުރުސަތު. އެކަމަކު މި ބައެއް ފަހަރު މި ވާގޮތަކީ އެކަ މި ވަކި ލެވެލްއެއްގަ މި އަންހެނުންނަށް އަނެއް ތިބެވެނީ. އެހެންނަމަވެސް މި އަޅުމެން އެބަ ޖެހޭ ކަންނޭނގެ މި ހުރިހާ ފަރާތްތަކުން ވެސް މަސައްކަތް ކޮށްގެން މި އަންހެނުންނަކީ އެކަ ޑިސިޝަން މޭކިން ލެވެލްގަ ބަސް ބުނެވޭ މި ކަހަލަ މި މަގާމްތަކަކަށް މި ވާދަ ކުރެވޭ އަދި ހަމައެހެންމެ އެ ލެވެލްގެ މަގާމްތަކުގަ ތިބޭ ބަޔަކަށް ވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން. އެއީ ހުރިހާ ފަރާތްތަކުން ވެސް މި އަންހެނުން ވެސް އެބަޖެހޭ އެކަމަށް ވަރަށް ބޮޑަށް ވަކާލާތު ކުރަން. ހަގީގަތުގަ މި ހުރިހާ ޕާޓީތަކަށް ބަލާލާއިރުގަ ވެސް މި ގްރާސްރޫޓްގަ ހަމަ ހާއްސަކޮށް ޕީޕީއެމަށް ބަލާލާއިރުގަ ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ބެލިނަމަވެސް މި ވަރަށް ގިނަ އަންހެނުން ހުރިހާ ހަރަކާތްތަކެއްގަ ވެސް ހަމަ ވަރަށް ބައިވަރު އަންހެނުން އެބައުޅޭ. އަޅުގަނޑުމެންގެ ހަމަ ރޫހުގެ ގޮތުގަ މި ބެލެނީ ހަމަ އަންހެނުން. އެހެން ނަމަވެސް އެކަ ޑިސިޝަން މޭކިން ލެވެލްގަ އަދިވެސް އެ އަންހެނުންގެ ނިސްބަތުން އެ ބޭފުޅުންނަށް އަނެއް ތިބެން ޖެހޭ އަދަދަށް މީހުން ނުތިބޭކަން ފާހަގަކުރަނީ. އެހެންމަ އެ ފުރުސަތު އަސްލު އެބަ ލިބެން ޖެހޭ އަދިވެސް އިތުރަށް އަންހެނުންނަށް. ކިޔަވައިގެން ތިބި ވަރަށް ޒުވާން ކުދިން ވެސް މިހާރު ޕާޓީތަކަށް ސިޔާސީ މައިދާނަށް އެބަ ނުކުމޭ. އަދި އޭގެ އިތުރުން ހަމަ މިހާރު ތިބި ފަރާތްތަކުގެ ތެރޭގަ ވެސް މި އެ ލެވެލްއަށް އެބަ އަންނަން ޖެހޭ ހަގީގަތުގަ އަންހެނުން. މި ސިޔާސީ ދާއިރާގަ ހަމަ އަދިވެސް ހަމަ ކުރިއަށްދާން ބޭނުންވަނީ. ހަމަ މި ދާއިރާގަ ހަމަ ދެވެން އެބަހުރި ކަންނޭނގެ ހަމަ ވަރަށް މަތީ ހަރުފަތްތަކަށް ވެސް. އެހެންމަ މި ހަމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ މި ދާއިރާގަ ހަމަ މިގޮތަށް މަސައްކަތްކޮށް ހަމަ މީގެ ތެރެއިން ހަމަ ދެވެން އޮތް އެންމެ މަތީ ހިސާބަކަށް ހަމަ ދިއުމަށް އަނެއް ޓާގެޓް ކުރަނީ. މި ހަގީގަތުގަ ދެން އޭގެ ތެރޭގަ އުޅުނީމަ ކަންނޭނގެ މި އަންޑަސްޓޭންޑް ވަނީ ޕާޓީ ސިސްޓަމް މި ހިނގަނީ ކިހިނެއްކަން ވެސް. ދެން މި އެކި އެކި ސިޔާސީ ޕާޓީތައް އުފެދިފަ ހުންނައިރުގަ މި އެއް ޕާޓީ އަނެއް ޕާޓީއަށް ވެސް އެބަ އޮވޭ ވާދަވެރިކަން. ދެން ޕާޓީތަކުގެ މެދުގަ ތަކާ ދޭތެރޭގަ މީހުން ތި ދެންމެ ތި ފާހަގަ ކުރެއްވި ގޮތަށް އެގޮތަށް އެ ދެކެނީ. ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ އެ ފަހަރަކު އެ ވެރިކަމަށް އަންނަ ޕާޓީއަކު މިސާލަކަށް ވެރިކަމަށް އަންނަ ވަރަށް ގިނަ ވައުދުތަކެއްވޭ. މި މީހުން ކައިރިއަށް ދާއިރުގަ ހަމަ ދައްކާފަ ހުންނަ ވާހަކަތަކާ އެއްކޮށްފަ ހުންނަ ޕްރޮމިސްތައް އެ ކަންތައްތައް ފުލްފިލް ނުކުރެވުނީމަ ރައްޔިތުން މި ޕާޓީތަކާ ދޭތެރޭގަ އެ އޮންނަ އިތުބާރު ގެއްލެނީހެން އަޅުގަނޑަށް ހީވަނީ. މިސާލަކަށް މި އަންހެނުންނަށް މިވެނި ކަމެއް ކޮށްދޭނަމޭ ނޫނީ މި އަންހެނުން ކުރިއެރުވަން މަސައްކަތް ކުރާނަމޭ މި ކަހަލަ ވައުދުތަކެއް ވެފަ އެކަން ނުފުދޭ ކަމަށް ވެއްޖެޔާ ހަމަ ގައިމުވެސް އަންހެނުންގެ ފަރާތުން މި އެ އިތުބާރެއް ނުލިބޭނެ ދެއްތޯ އެ ޕާޓީއަކަށް ވެސް. އެ ޕާޓީއަށް ނުލިބުމަކީ އެއީ އެ ޕާޓީތަކުގެ އިސް ވެރިން ދެއްތޯ އެ ވައުދުތައް ކުރާނެ. ނޫނިއްޔާ އެ ސަރުކާރެއްގަ އޭރަކު ތިބޭ ބަޔަކު ދެއްތޯ ޕާޓީއަކުން ސަރުކާރު މި އަންނަނީ. އެހެންވީމަ އެއީ ކަންނޭނގެ އަސްލު ހަގީގަތުގަ އެ ދިމާވާ މައްސަލަޔަކީ. އެހެންނަމަވެސް މި ޕާޓީތަކުގަ ތިބޭ މީހުން ހަމަ ހަގީގަތުގަ މި ޕާޓީ ކުރަމުންދާ މަސައްކަތްތަކުގަ ބައިވެރިވެ މި އެ ފޯރި އެބަ އޮވޭ ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް މި ކޮންމެސް ވަރަކަށް މުޖްތަމަޢުގެ ތެރޭގަ އުޅޭ ވަކި ޕާޓީއަކަށް ނިސްބަތް ނުވާ މީހުން ވެސް އެހެންމަ ތި ވިދާޅުވި ގޮތަށް މި އެކަހަލަ މި އިމޭޖް މި ބޮޑަށް ބިލްޑް ކުރެވެނީ އެމީހުންގެ ފަރާތުން ކަންނޭނގެ. އެހެންނަމަވެސް ޕާޓީ ސިސްޓަމް ތެރޭގަ މި އުޅޭ ކަމަށް ވަންޏާ އަސްލު ހަގީގަތުގަ އިނގޭނެ ކިހިނެއްކަން ޕާޓީތައް މި ހިނގަނީ. އަސްލު ވަރަށް އެކުވެރިކަމާ، ވަރަށް މަޖާ، ދެން ވަރަށް ފޯރިގަދަކޮށް ހަގީގަތުގަ ޕާޓީގެ އެތެރޭގެ ހަރަކާތްތައް ގިނަ ފަހަރަށް މި ހުންނަނީ. ސިޔާސީ ދާއިރާ ގުޅޭއިރުގަ އަސްލު މިކަމަށް ވަރަށް ގިނަ ވަގުތު ހޭދަވޭ. ދެން ހަގީގަތުގަ ހަމަ ރަށްރަށަށް ދާން ޖެހޭ ދިޔުމާ. ދެން މި އެ ހުރިހާ ކަންތައްތަކަށް ބަލާއިރުގަ ހަމަ އާއިލާގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން މިކަމުގެ ތެރޭގަ މި އުޅެވެނީ ހަގީގަތުގަ. ދެން މި ވަރަށް ބޮޑަށް ބަލަން ހަމަ ވަރކް ލައިފާ ހަމަ ފެމިލީ ލައިފް ބެލެންސް ކުރެވޭތޯ. ދެން މި ތި ވިދާޅުވި ގޮތަށް ހަމަ ބައެއް ދުވަސްދުވަހު ހަމަ މި ވަރަށް ދެން ހަމަ މި ޓަފް ޑޭސްތައް ހަމަ އާދޭ، ހަމަ ސިކުނޑިއަށް ހަމަ ވަރަށް ބާރު ބޮޑުވާ ދުވަސްތައް އާދޭ. އެކަމަކު މި ހަމަ ކޮންމެ ދުވަހަކީ ވެސް ދެން އަނެއްހެން ހަމަ ވަރަށް ސަޅި ދުވަހެއް. ދެން މި އަނެއްހެން ބުނާ ކަމަށް ވެއްޖިއްޔާ އެކަލަ ގިނަ ބަޔަކާ މި ބައްދަލުވެ، އެ މީހުންގެ ފަރާތުން އެ ލިބޭ ހިޔާލުތަކާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާލާއިރުގަ، ދެން ހަމަ ޝައުގުވެރިކަން ހުންނަ މިންވަރުން އަނެއްހެން މި އެހާ ޓަފްކޮށް އުޅެން ޖެހުނަސް ހަގީގަތުގަ މި އެހާ ބޮޑު ކަމަކަށް ނުވޭ. އެހެންނަމަވެސް އެއްކަ ބައެއް ދުވަސް ދުވަސް ހަމަ އާދޭ ހަމަ ވަރަށް ޓަޔަޑްވާ ހަމަ. ދެން ހަމަ ސިކުނޑިއަށް ވެސް ހަމަ އޭގެ ވަރަށް ހަމަ އަސަރު ކުރާ ދުވަސްތައް އާދޭ ހަމަ. އަޅުގަނޑު ދެން އެހާ ބޮޑަކަށް އެއްކަ މި އެގޮތަށް މިހެން ކުރާ ކޮމެންޓްސްތަކަށް އެހާ ބޮޑު ސަމާލުކަމެއް ނުދެން. ދެން ސިޔާސީ ދާއިރާގަ އުޅޭއިރުގަ އެ ބުނާ ކޮންމެ އެއްޗަކީ މި ހަމަ އިދިކޮޅަށް ތިބޭ މީހުން އޭގެ ހަމަ މި ތި ވިދާޅުވި ގޮތަށް އެކަ އެއަށް އެޓޭކް ކުރާނެ ވާހަކަތަކެއް. މިސާލަކަށް އަދި އަޅުގަނޑު ބުންޏޭ ކިޔާފަ މި ހެޑްލައިނެއް ނޫހެއްގަ ޖަހާފަ އިނަސް ނޫނީ އަޅުން ޓްވީޓެއް ކޮށްލިޔަސް ފޭސްބުކްއަށް ލިޔެލާ އެއްޗަކުން ވެސް ހަމަ މި އަތުވެދާނެ އޭގެ ހަމަ ސްކްރީންޝޮޓް ނަގާފަ ހަމަ ވަރަށް އެންޓިކޮށް މި ހަމަ ވަރަށް ހަޑިކޮށް ވެސް ބައެއް ފަހަރު ހުރެދާނެ އެއްޗެއް ކިޔާފަ. އެކަމަކު މި އެއީ ހަމަ ކުރިމަތި ވާނެ ކަންތައްތަކެއް ކަމަށް ދަނެގެން މި އުޅެނީ. އެހެންވީމަ ހަގީގަތުގަ އެހާ ބޮޑަކަށް އެ ކަންތައްތަކުގެ ތެރެއަކަށް ނުވަންނަން. އެ ބޭނުންވާ އެއްޗެއް އަނެއް ބުނެލުމަށްފަހު ދެން މި އޭތީގެ ކޮމެންޓްސްތަކަށް އެހާ ބޮޑަކަށް މި އަޅުގަނޑު މި ސަމާލުކަމެއް ނުދެން. އެހެން ނޫނީ ވަރަށް ބޮޑަށް ދެން އޭގެ ތެރެއަށް ވަދެގެން ހުންނަ މީހާގެ ސިކުނޑި ވަރަށް ބޮޑަށް މި އެކަ މި ކީކޭ ބުނާނީ؟ އެ ސިކުނޑި ވަރަށް ބޮޑަށް މި އުނދަގޫވާނެ ކަންނޭނގެ. ދެން ނިދަން ވެސް އުނދަގޫވާނެ ކަންނޭނގެ. އެ ހުރިހާ ކަންތައްތަކާ އެ ކޮންމެ ކޮމެންޓަކަށް ވިސްނަން ވެއްޖެ. ހަމަ ނެގެޓިވް ކޮމެންޓްސް ވެސް އަންނާނެ، ޕޮޒިޓިވް ކޮމެންޓްސް ވެސް އަންނާނެ. ހަމަ މީގެ ތެރޭގަ އުޅޭއިރު މި ހުރިހާ ކަމެއް ވަރަށް ބޮޑަށް އަންޑަސްޓޭންޑް ވެގެން އުޅެވޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑު ވިސްނުން ބަހައްޓަނީ. އަންހެނުން ދުވަހަކީ އަސްލު ވަރަށް ހާއްސަ ދުވަހެއް. ދެން އެއީ އަޅުގަނޑަށް އެ ދުވަސް ވަރަށް ހާއްސަވާ އެހެން ކަމެއް ވެސް އޮވޭ. އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑު ޓީވީގަ މި ހަބަރު ކީ ވެސް އަންހެނުންގެ ދުވަސް. އެހެންވީމަ އެކަ އެ ދުވަސް ދެން އެކަ ވަރަށް ބޮޑަށް މި ފާހަގަ ކޮށްލެވޭ ދުވަހެއް ގޮތުގަ މި ލައިފްގަ ވެސް ހަމަ ވަރަށް މުހިއްމު ދުވަހެއްގެ ގޮތުގަ މި އޮންނަނީ 8 މާޗް. ދެން މި އަންހެނުންނަށް އެބަ ހުރި ވަރަށް ތަފާތު ގޮންޖެހުންތައް، ހާއްސަކޮށް މި އަނެއް ސިޔާސީ ދާއިރާ ބެލިކަމުގަ ވިޔަސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް މި އޮފީސްތަކުގަ މި ދިރިއުޅޭ މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް މި ގޮންޖެހުންތަކެއް އެބަހުރި. ދެން މި ކޮންމެ ފަހަރެއްގަ ވެސް މި އަންހެނުންގެ ދުވަހާ ގުޅިގެން ހަމަ ކޮންމެ ޝިއާރެއް ކަނޑައަޅާފަ އަޅުގަނޑުމެން ހަމަ މި ކޮންމެ ސަރުކާރަކުން ވެސް ހަމަ ވަރަށް ހަމަ ގިނަ ވާހަކަތަކެއް ދައްކާ. އެހެންނަމަވެސް އެކަ އަންހެނުންނަށް މި ކުރިމަތިވާ ގޮންޖެހުންތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑަށް ހީވަނީ މި މާ ބޮޑެތި މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ އަދިވެސް ނުކުރެވޭހެން. އެއީ މި މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ އަނެއް ސިޔާސީ ދާއިރާގަ އަންހެނުން ބާރުވެރިކުރުވުން ނުވަތަ މި އަނެއް އަންހެނުން މި އަމިއްލަޔަށް ބާރުވެރި ކުރުމަށްޓަކާ މިސާލަކަށް ފައިނޭންޝަލީ އެމްޕަވަރ ކުރަން ވެސް މި ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރާ ވާހަކަ އަބަދުވެސް ދައްކަމުން ދަނީ. އެކަމަށް އަންހެނުންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު ކަންތައްތަކުގެ ތެރޭގަ އެބަހުރޭ މި އެކަ އާއިލާއެއް ބެލެހެއްޓުމަށްޓަކާ އެމީހާ އަމިއްލަ ސެލްފް އެމްޕަވަރ ނުވުން، މިސާލަކަށް ފައިނޭންޝަލީ ކަމަށް ވިޔަސް މި ކޮންމެސް ބަޔަކަށް ނުވަތަ ޑިޕެންޑް ވާންޖެހުން. އެއީވެސް އަންހެނުންނަށް ކުރިމަތިވާ މިސާލަކަށް ފިރިމީހާއެއް ނޫނީ އާއިލާގެ ކޮންމެސް މީހަކަށް މި އޭނަޔަށް އާމްދަނީއެއް ލިބޭނެ މަގުތައް ފަހިވެފަ ނެތޯ. އެކަހަލަ ވަރަށް ބައިވަރު ދަތިތައް ހަމަ ގޭގަ ތިބޭ އަންހެނުންނަށް ވެސް ކުރިމަތިވޭ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މި ވަޒީފާގެ މާހައުލުގަ މި ކުރިމަތިވާ ބުލީ ކުރުމާ، ހެރެސް ކުރުމާ، އަދި މި ސެކްޝުއަލް ހެރެސްމެންޓް ކަހަލަ ކަންތައްތައް ވެސް، މި ޖިންސީ ފުރައްސާރަ ކުރުން ފަދަ ކަންތައްތައް ވެސް އަންހެނުންނަށް އެބަ ކުރިމަތި ވަޒީފާގެ މާހައުލުގަ ވެސް މަގުމަތިން ދާއިރުގަ ވެސް އަދި އެހެނިހެން މާހައުލުތަކުގަ ވެސް. މި ކަންތައްތަކަށް އަސްލު ހަގީގަތުގަ މި ވާހަކަތަކެއް ދެއްކުމުގެ ބަދަލުގަ މި ރަނގަޅު މަސައްކަތްތައް ކުރެވިގެން މިކަންކަން ހައްލު ކުރުމަށްޓަކާ މި އަންހެނުންގެ ފަރާތުން ވެސް އެކަމަށް ވަރަށް ބޮޑަށް އަޑު އުފުލަން އެބަ ޖެހޭ އެކަންކަން ނުކުރެވޭ ކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ މި އަޅުން ދެކޭ ގޮތުގަ އަދިވެސް އިތުރަށް ހަމަ ސަރުކާރުތަކުން މި ކޮންމެ ސަރުކާރެއް އޮތް ކަމުގަ ވިޔަސް މި ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ އަމަލީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތައް ނުކުރެވޭ. އެހެންވީމަ އަދިވެސް އެބަހުރި ހަމަ އަންހެނުންނަށް ކުރިން އޮތް ތަނުގަ ވެސް ހަމަ ގޮންޖެހުންތަކެއް. އަދި މިހާރުގެ މި މާހައުލުގަ ވެސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި ކުރިމަތިވާ އަންހެނުންނަށް. މި އަޅުގަނޑަކަށް އެ ގަބޫލެއް ނުކުރެވޭ. އެއީ ހަގީގަތުގަ މި ދެންމެ މި ފާހަގަ ކުރިހެން މި ސަރުކާރު އައި ފަހުން ވެސް މި އަންހެނުންނަށް ކުރިމަތިވާ ޖިންސީ ފުރައްސާރައިގެ ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަހުރި އަނެއް ހުށައެޅިފަ. މި ގެވެށި އަނިޔާގެ މައްސަލަތަކާ މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި. އެހެންނަމަވެސް މިއަދާ ހަމައަށް އައިރުގަ ވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މިފަދަ މައްސަލަތައް މި ތަހުގީގު ނުކުރެވި އެ ފަރާތްތަކަށް އިންސާފު ނުލިބޭކަން. އަދި ހަމަ އެއާ އެކު އެކީގަ މި ފާހަގަކުރެވެނީ އެކަން ކުރާ ފަރާތްތަކަށް މި ވަރަށް ބޮޑަށް އެކަލަ ހިތްވަރު ލިބޭ ކަހަލަ ގޮތަކަށް ނޫނީ އެ ފަރާތްތައް ދިފާއުވާ ކަހަލަ ގޮތަކަށް ސަރުކާރުގެ އަމަލުތައް ހުރިކަން މިކަހަލަ ވަރަށް ގިނަ ކޭސްތަކުން އަޅުމެންނަށް ފެންނަން އެބަހުރޭ. މިސާލަކަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ މަސައްކަތް ކުރެއްވި ހަމަ ޖާނަލިސްޓަކަށް ކުރިމަތިވި ޖިންސީ ފުރައްސާރައި ކަންތައްތައް. މި އެ ވާހަކަތައް ރިޕޯޓު ކުރީމަ ވެސް މި ރައީސް އޮފީހުން އެކަމަށް ފިޔަވަޅު ނާޅާ. އަދި އެ ޖިންސީ ފުރައްސާރަ ކުރި ފަރާތް ހަމަ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހަށްވުރެ ގިނަ ދުވަސް ވަންދެން ހަމަ އެ ވަޒީފާގެ އޮފީހުގަ ހަމަ މަސައްކަތް ކުރި. އަދި މި ސަފާރީ ރޭޕް ކޭސްގެ މައްސަލައާ މިހެން ގޮސް ޓޫރިޒަމް މިނިސްޓްރީގަ ހިނގާދިޔަ މި ޖިންސީ ފުރައްސާރައިގެ މައްސަލަތަކާ މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި ދެއްތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ މި ފެންނަނީ މި އެއްވެސް މައްސަލަޔަކަށް އެ ފަރާތަކަށް އިންސާފު ނުލިބޭ. އެހެން ހަގީގަތުގަ މި ސަރުކާރުން ވެސް މިކަހަލަ ކަންތައްތަކަށް މި އަންހެނުންނަށް އިންސާފު ހޯދަދިނުމަށްޓަކާ މަސައްކަތް ކުރާ މި ތަނެއް ނުފެނޭ. ނަމަވެސް މި އެ ވާހަކަތައް އެބަ ބުނޭ ވަރަށް މަސައްކަތް ކުރަމޭ. އަމަލީ ގޮތުން އަޅުގަނޑުމެންނަކަށް ނުއެއް ފެނޭ ސަރުކާރުން އަންހެނުންނަށް މި އެ އިންސާފު ހޯދަދިނުމަށްޓަކާ މަސައްކަތް ކުރާ ތަނެއް. މި އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ ހަމަ ޒުވާން އަންހެން ކުދިންނަށް ވެސް މި ޒަމާނަކީ މި ހަގީގަތުގަ ހަމަ ކަންކަމާ ދޭތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް މި އަޑު އުފުލޭ ޒަމާނެއް، އެ ވާހަކަ ދެކެވޭ ޒަމާނެއް، ވަރަށް އޯޕެންކޮށް ކަންތައްތަކާ ބަހުސް ކުރެވޭ ޒަމާނެއް. ހަމަ މި އަނެއް ޒުވާނުންނަކީ މާދަމާ ގައުމުގެ މި މުސްތަގްބަލް، އަދި ޒުވާން އަންހެން ކުދިންނަކީ މާދަމާ ގައުމުގެ މި ކަންތައްތަކުގަ އެންމެ އިސް ސަފުގަ މަސައްކަތް ކުރަން ތިބި އަންހެނުންނަށް ވާނެ ކުދިން. އެހެންވީމަ މިއަދު މި ގައުމުގެ ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާށޭ. އަންހެނުންނަށް މި ދިމާވާ ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާ، މި ޒުވާނުންގެ ލެވެލްގަ ވެސް މިސާލަކަށް މި ކުރެވެން ހުރި ކަންތައްތަކެއް ހަމަ އަމިއްލައަށް އިސްނަގާގެން ވެސް ކުރެވެން ހުރި ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެ. ހަމަ އެ ކަންތައްތައް ވެސް ހަމަ ޒުވާނުން ވެސް ކުރަންވީ. އަދި މި ކަންތައްތައް ހައްލު ނުވާ ކަމަށް ވެއްޖެއްޔާ އެކަމަށް އަޑުއުފުލުމަކީ ވެސް އަޅުގަނޑުމެން މި ހަމަ ޒުވާނުން ވެސް އަދި އަންހެނުންގެ ވެސް ހައްގެކޭ. އެހެންވީމަ މި އެ ކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަކާލާތު ކުރަން، އަޑު އުފުލަން. އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާގެންނޭ، އަޅުގަނޑުމެން އަޑު އުފުލާގެންނޭ، އަޅުގަނޑުމެން ހައްގު ހޯދަން މަސައްކަތް ކޮށްގެންނޭ އެ ހައްގުތައް ލިބޭނީ. މި އެއްވެސް ބަޔަކު މިހެން އައިސްއަކާ އަޅުގަނޑުމެންނަކަށް އެކަން ކޮށެއް ނުދޭނޭ، އެ ވާހަކަ ނުދައްކާ ކަމަށް ވެއްޖެ. އެހެން އަންހެނުން ބޭނުންވާ ކަންތައްތަކާ ބެހޭގޮތުން ހަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޑު އުފުލާ ބަޔަކަށް ވާން. އެ ކަންތައްތައް ނުކުރެވޭ ކަމަށް ވެއްޖެއްޔާ އެކަމަށް ހަމަ ހަރު އަޑުން ވަކާލާތު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވަމާ ހިނގާށޭ. އޭރުންނޭ އަޅުގަނޑުމެންނަށް ހައްގުތައް އަނެއް ލިބިގަނެވޭނީ.